খাই না দিবা, তুই কিবা ওই যে বিয়ে বাড়ি না জল খাওয়া কাপ গিলাস গিলাস না? ওইলা দিলে হয়, মানষি যদি না নিলে হয়, তাও কলে ভাই তোমার নেও, যেটা 10 টাকা মনে 5 টাকা দাও, 5 টাকা দিয়ে তুই ইন্দ্রপুরি বা লটে ভালো হয়, মেয়েরা দেখি ভালো হয়। আরে, প্রথমে তো কত, প্রথমে এটা কি করলো উনি? মানষি না কলস করলো হয়। হ্যাঁ। কলস করি আবার ধাপালো হয়। পাকালো হয় কলখানত। ওটা আগতে বুদ্ধি করি নাকি নিবো তা। আর এলা বিপদ বুঝলে, এলা বিপদ, ওইলে বিপদ তো এলা, ওইলে বিপদ তো, মেলা যাওয়ার বিপদ তো, এলা হুট করিয়া বিপদ এলা কোনো সলভ হয়ে মোটে যায়। হুট করে যদি উনটা বিপদত পড়িস, তাহলে এটা বুদ্ধি ধরিব। ওই এখান গামছা পিন্দিব, এখান গামছা পিন্দিব, এখান থালি নিব, একটা ফাটা জামা পিন্দিব, চলে যাব ঠাকুরের এক পাশে, মুখখান ঢাকা দিয়ে বাস। মুখখান কাজল লাগাই দিব বেশ করি, বুঝলো? আর এদি চেংড়া গিলা ফোন লাগাই দিব, "বাউ, তোমার খালি 1 ঘন্টা দাও, আমি 1 ঘন্টাতে এলা 1000 টাকা ধরে গেছো।" ফোন ধরে, তুই মোর কষ্টটা বুঝিল রে। একবার, কিবা বাবু, একবার ভাবে তো যে তুই কিবা করিব, কি যেন কথা, আরে, কি গো? সময় না হতে। তুই কিবা করিব, কি যেন কথা, দেখ, মোর সময় না হতে। তুই খালি একবার একটা কথা ভাব তো, যে মুই গামছা পিন্দিম, একটা জামা পিন্দিম, ফাটা জামা, আর এখান মুই থালি ধরি যাম, এটা বসিবান। কেমন একটা ফিল হবে, তুই ভাবে খালি একবার। ওইটা ভাবি তো আমার হাসি বিড়াচ্ছে। আর যদি চেংড়ি গিলা দেখা পায় কলেজের না, "আরে রাজেশটা, 10 টাকা কেন, 20 টাকা দিবা নাকি?" আরো যদি কাকুলি যদি দেখা পায়। আরো যদি কাকুলি দেখা পায়, হরি বল। সিধা মাছ মারে। ওর জন্য রাজেশ ওঠে তা মোবাইল, ওঠে তা থালি আর গামছা তুই মার পারা যদি করে কে? বলে, "মুই হাগি পারতাম তো, মোর হাগির চাপ দেখি, মুই এলা ভিক্ষা না করো।" ওই সময় ওর হাগিবার চাপ দিয়ে দিয়ে, মুই হাগিবার চাপ দিয়ে মুই এরিয়া নানা, মুই আইসে তাহলে।